প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি আমাদের এই ভিডিও দেখার জন্য। আমরা এই ভিডিও বিশ্বনাথের লামাকাজি গরুর বাজার থেকে আপনাদের জন্য ধারণ করছি। আশা করি আপনারা যারা আছেন, আপনারা সবাই দেখবেন এবং সাথে থাকবেন। ভিডিওটি বেশি করে শেয়ার করবেন। তবে আরেকটি বিষয় আমরা বলে দিচ্ছি, আপনারা যারা আমাদের এই ভিডিওটি কপিরাইট করছেন, কপিরাইট করবেন না। কপিরাইট করা আইনত অপরাধ। আমরা আশা করব আপনারা প্রায় সময়ই আমাদের এই ভিডিওগুলো কপিরাইট করে অন্যান্য পেজে অথবা অন্যান্য ইউটিউবে প্রচার করছেন। আপনাদেরকে আমরা বলে দিচ্ছি, আপনারা যদি কপিরাইট করেন তাহলে আমরা অন্য ব্যবস্থা গ্রহণ করব। আপনারা যারা কপিরাইট করেছেন সবারই কিন্তু স্ক্রিনশট আমরা রেখেছি। আমরা আশা করব আপনারা যারা কপিরাইট করেছেন আমাদের ভিডিওগুলো ইতিমধ্যে কেটে দেবেন। আমরা একটি পেজ দেখেছি, বালাগঞ্জের একটি পেজ আছে, আপনারা প্রতিনিয়ত কিন্তু আমাদেরকে কপিরাইট করেছেন। এটার জন্য আমরা বলে দিচ্ছি বারবার যে আপনারা কপিরাইট করবেন না, যেগুলো করেছেন এখনই ডিলিট করবেন, নয়তোবা আমরা অন্য কোনো ব্যবস্থা গ্রহণ করব। অবশ্যই সাথে থাকুন। আমরা সিলেটের লামাকাজি গরু বাজার দেখাচ্ছি, আপনারা ভিডিওটি শেয়ার করুন। সাথে আছি আমি আমির হোসেন সাগর। হয়তো পানির লাগি অনেক সমস্যা হয়েছে আজকে। চেষ্টা করিয়া খরিদ করি লাউক্কা। লামাকাজির বাজার, নিশ্চিন্তার বাজার। খরিদার, বিকিদার, কেউ নিরাশ হইন না, কেউ খালি হাতে যাইন না লামাকাজির। ও, হয়, কিতা করো? ও, জোর গেছিলাম বৈরাগীর বাড়ি। দেখি, ভাই সাহেব, একটু তা দেখি। আর যতটুকু সম্ভব ভিড় আর স্বাস্থ্যবিধি মানিয়া চলউক্কা। ভিড় এড়াইয়া চলউক্কা, স্বাস্থ্যবিধি মানিয়া চলউক্কা, মাস্ক ব্যবহার করউক্কা। চাচা, একটু করো চাই। মানুষ সাবধান, পকেট সাবধান। খরিদার বিকিদার সকল নিশ্চিন্তে আপনারা খরিদ বিক্রি করউক্কা। তবে সিট ছাড়া নাই। সিট ছাড়া খরিদ বিক্রি করলে 5000, 5000, মোট 10,000 জাগাত উবাইয়া নগদ বন যায়। দয়া করিয়া সিট ছাড়া খরিদ বিক্রি করবা না আপনারা। কিতা বা চাচা, বকরির দাম অইছে নি? খাসি বকরি ইতা দাম অইছে না। তো উঠছে বাজারে, ইতার দেখি সিট করানি হয় না, কিতা বিষয়? দাম অর নি? বেড়া খাইলে দাম অর না। দাম অইছে নি? কোনটা দাম অইছে? আর মাদ্রাসার মাঠে বড় বড় কত দাম অইছে? 6 লাখ? 6000? আচ্ছা, আচ্ছা। আর বাজারের দুই সাইডে কিছু বড় বড় বিশাল হল আছে, যারার বড় বিশাল দরকার, মাদ্রাসার মাঠে আর দুই সাইডে। দাম অইছে নি বা? দাম অইছে নি? দাম অর না নি? ভালা আছইন নি আপনে? জি, আপনে ভালা আছইন নি? জি। দাম অর না, না নি? প্রিয় দর্শক, আমরা আছি বিশ্বনাথের লামাকাজি গরুর বাজার। আপনারা দেখেন যে আজকে বড় বাজার, গরুর অবস্থা এবং পরিস্থিতি। ইটা কার? দাম অইছে নি ইটা? দাম অইছে না, না নি? যাই হোক, অনেক সুন্দর গরু। ইটা কার বা? 1.5 লাখে বেচতা। ওজন কতখান অইবো? 4 মন অইবো না, 4.5 মন? যাই হোক, 1 লাখ 20 দাম অইছে, তাইন 1 লাখ 40 বেচতা। যাই হোক, আমরা দেখাইরাম বিশ্বনাথর গরুর বাজার। ভাই, ভালা আছো? ও তো দেখাইরাম। আমরা বিশ্বনাথর গরুর বাজার দেখাই, লগে থাকউক্কা। ও বা চাচা, তুমি ভালা আছো নি পুরা দমে? পুরা ভালা নি? ইটা দাম অর নি গরু? কেমন দাম অইছে? 70-80? ওলা, বেচছইন নি একটা? বিকছে উকছে না, না নি? যাই হোক, বাজারর অবস্থা কিতা? অবস্থা বেশ ভালা নাই। ভালা নাই। পানি তো কমছে কিছু। জি, পানি কমছে। কিন্তু ভালা নাই। যাই হোক, অনেক বড় বড় গরু আছে বাজারো, লামাকাজির বাজার। যদিও গত বাজার আমরা অন্য জাগা থাকি দেখাইছি, বুধবারর বাজার পানি আছিল, এখন পানি কিছু কমছে। আমরা চেষ্টা কররাম বাজারটা দেখানির লাগি। আইমু না। আপনারা দেখরা এই যে লামাকাজির বিশাল গরুর বাজার। বাজার আসলে প্রচুর বড় এবং প্রচুর পরিমাণ গরু আছে। আলাদিন সানিবা, ও ভাই আও। আপনারা শেয়ার করউক্কা, গরুর বাজারর অবস্থা কিতা আমরা একটু জিকাই। দাম অইছে নি গরু? কত অইছে? 75। কোনটা? ও ফেটালা ওটা নি? 75 বেচতায় কত? তোমার দাম কত? হয়, হয়। তোমার দাম নাই নি? গরুর দাম কইলাও, গরুর দাম। হ্যাঁ, গরুর দাম হইল। চাচা, দাম অইছে নি ইটা? গরুর দাম অইছে নি? কত অইছে? 60। বেচতা কত? কত বেচতা? 75। যাই হোক, গরু এখন কিতা, বাজারর অবস্থা কিতা বা মুরব্বি বেটা? ভালা আছে। ভালা দাম বিকের নি গরু? বিকের। বিকের। কোনটা বেচছি? কোনটা বেচছইন? ওইটা। কত বেচছইন ইটা? 55। 55 বেচছইন নি? কয় মন অইবো ইটা? হ্যাঁ? 20-22 মন অইবো। ফানো ডেট আছিল নি না ডেট নাই? ফান যে খাইলা ডেট আছিল নি? আমার তো মনে অয় ফানো ডেট নাই, এর লাগি বেড়াছেড়া লাগি গেছে। 20-22 মন অইবো নি ওটা? ঠিক আছে না, ফানো মনে অয় ডেট গেছে গি? হয়। বাজারর অবস্থা কিতা বুঝইন? ভালা আছে, ভালা আছে নি বাজারর অবস্থা? গরু বিকের নি? বিকের। যাই হোক, আমরা আপনারা দেখাইরাম লামাকাজি গরুর বাজার। ও দেউক্কা, খুব সুন্দর সুন্দর গরু উঠছে। ও, কত দাম অইছে ইটা? কত? আর বেচতা কত? তুমার সুন্দর লাগাত গিয়া তারা যে কষ্ট দিরায়, তারও সুন্দর লাগের নি? যাই হোক, ও দেউক্কা, কত গরু উঠছে বাজারো, দেখরা নি? গরু কমতি নাই, দেখি নেবো। কত খাইলিছি? অনেক সুন্দর সুন্দর গরু উঠছে, আপনারা দেখউক্কা। ও দেউক্কা গরু। আমরার বাজারো পর্যাপ্ত পরিমাণে ভলান্টিয়ার আর স্বেচ্ছাসেবক অকল আছে, তো সেই চাকরিটা করতে নাই। দয়া করি আপনারা সিট ছাড়া খরিদ বিক্রি করইন না যান। সিট ছাড়া খরিদ বিক্রি করলে 5000, 5000, মোট 10,000 টেকা জরিমানা গুনতে অইবো। অনেক গরু আছে। দাম অইছে নি বা গরু? দাম অইছে। হকলটি দাম অইছে না একটা? হকলটি দামর, একটাও দামর। বেচিছো না নি? না, আরো বেচিছি না। বেচলা না কেনে? বেচতাম আশা করছি। গরুর দাম কম না বেশি অখন? দাম বেশি। বেশি নি? তে বেচো না কেনে বেশিতে? পড়তা পড়েন না, আমরা কিনা জিনিস তো। ও চাচা, আমারে একটু দিলাও রে বা। একটু দিলাও। ভাই, কইয়া নেবো কি আপনি? কইলাও। কইছইন নি আপনারা? কত কইছইন? 60। বাজারর অবস্থা কিতা বুঝইন? গরু মোটামুটি ভালাউ আছে, কিন্তু গ্রাহক কম নাই। হ্যাঁ? গরু মোটামুটি ভালাউ আছে, গ্রাহক কম নাই। গ্রাহক মানে কিনরা কম? কিনরা কম। কিনরা কম। তার মানে গরু বেচা কিনা কমর? বেচা কিনা কম, গরু মোটামুটি ভালাউ আছে। যাই হোক, লামাকাজি বাজার প্রচুর বড় বাজার এবং গরু সুন্দর গরু আছে, কিন্তু কিনরা অকল কম। আমরা আপনারারে দেখানির চেষ্টা করিয়ার। আর আমরা লামাকাজি বাজারের বর্তমান সার্বিক পরিস্থিতি সামাজিক যোগাযোগ মাধ্যম ইউটিউবে সরাসরি সম্প্রচার করার সিলেটের ম্যাগাজিন চ্যানেলে। আমরা বাজারের সচেতন চ্যানেলের স্বত্বাধিকারীদের ধন্যবাদ জানাই। আপনারা দেখরা যে আমরা যে ভিডিওটা বানাইরাম ঐতিহ্যবাহী লামাকাজি, আপনারা যারা লাইভো আছইন শেয়ার করউক্কা এবং বর্তমান গরুর বাজারর অবস্থা এবং পরিস্থিতি বুঝউক্কা, আমরা দেখানির চেষ্টা করি গরুর দাম দর কিতা অবস্থা এবং কোন অবস্থায় আছে। ও দেউক্কা, অনেক সুন্দর সুন্দর গরু আছে। কিতা বা, ইটা ছোট গরুর দাম অইছে নি? কত অইছে দাম? একটা 25-26। যাই হোক, কাস্টমার কেমন আছইন? চাচা কিনাত আইছইন নি? দেখাত না কিনাত? কিনাত না দেখাত? কিনাত আইছইন। কিতা বুঝইন বাজারর অবস্থা? আপনারা যারা আছইন ভিডিও শেয়ার করউক্কা। ইটা কার বা চাচা? আপনার নি? দাম অইছে নি? কত অইছে? 85। বেচতা কত? 1 লাখ 20। ওজন কতখান অইবো? 5.5 মন অইবো না নি? ইটা নিজর খেতর গরু নি? খেতর গরু। কিতা খাওয়াইছইন ইটারে? খালি ন্যাচারাল ঘাস খাওয়াইছো না গ্রামর? ঘাসও খাইছে নি? তে ভুসি নু খাওয়াইলছো তুমি? ভুসি খাওয়াইলে তো সমস্যা। খেতর গরু যখন তো খেতর ঘাস খাওয়াইতা না কিতা রবো? ধান খাইছে নি? তে তো ঠিক আছে, সারা খেতর। ফরমালিন নাই তো? বাজারর অবস্থা কিতা রবো বাবাজি? বালা নাই নি? দাম দর করে দি মারে নি? হ্যাঁ? বেচাকিনি নাই তো। কেনে, কুরবানির তো নানি মানষে? কুরবানির তো নাই মানষে? বুঝা যায় তো নাই। যাই হোক, প্রচুর গরু, কিন্তু ক্রেতা কম, বিক্রেতা বেশি, বিক্রেতা বেশি। কিনরা নাই। জি, টেকা নাই নি? টেকা নাই। কুরবানি কত শতাংশ হইতে পারে? যে গরু আর যে কিতায় 1.5 লাখ টেকায় কুরবানি দিত, এ আইছে 70,000 লইয়া। 70,000 লইয়া। তাইলে তো কমি গেছে। ঠিকমতো দাম অর না গরুর, গিরজগেও বেচের না, ছাড়ের না, আর কিনরাও কম, বুঝছইন না নি? দামও এরা কমাইয়া কইরা। ও দাম, মানে গরুর দাম কম, কম। আনোয়ার চৌধুরী ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কমবো, ওলা আশার মাঝে। ওরকমও আছে, ওদের আরেকটু কারণ এখনো আমরাও বুঝতাম পারাম না, আপনারাও বুঝতে পারেন, কেউ বুঝতে পারে না শেষ পর্যন্ত কিতা অইবো। তো চিন্তা করে যে সামনে যদি দাম যদি আরো কমে, ও আশা আশা মানুষ আশা আশা, এখন যদি বাড়ি যায়, বাড়ি গেলে তো বাড়ি গেলে কিতা করবা? বাড়ি গেলে তো ঘুমো বিমানে উঠবো। না। কেনে আগে কিনলাম না? কিনলাম না। হয়। যাই হোক, এটা আল্লাহর রাস্তা দিলে আর ঘুমো বিমানে উঠতো না। উঠতো না নি? না, আচ্ছা, আচ্ছা রে বাবা, আচ্ছা। যাই হোক, এটা অইলো কি, লামাকাজি বাজার। কিছুদিন আগে পানিয়ে মারিয়া গেছে, যার কারণে ফেক বাজারও। তবে গরুগুলা সব খেতর গরু, আপনারা দেখউক্কা পানির মাঝেও গরু রাখা অইছে। হয়, দেখরা নি বা? কিনি লিছো নি গরু? গরু বাজারর অবস্থা কিতা? বাজার তো চড়া দাম। দাম বেশি নি? দাম বেশি। তো দাম বেশি অইলে গরু তো কেউ কিনের না। না, কিনের না। এবার একটা গরু বিকছে। একটা বিকছে নি সারা বাজারে? এবার ঈদও কুরবানি কত শতাংশ অইতে পারে? এটা তো বুঝা যার না, ইনো তো দেখরা বেশি, লওরা কম। ওখানে তো বুঝা যায় লওরা কম। লওরা কম, দেখরা বেশি। হয়। যাই হোক, তাইলে এখন আমরা বুঝতাম পারলাম না কিতা অইবো। দর না চড়লে তো মানুষের গরু যারা কিনতে এবার ঈদও খেতর গরু বেশি না বাইরের গরু বেশি? গরু আছে, এলাকার গরু। খেতর গরু আছে বেশি। নানি বাজার। যাই হোক, আমরা এবার ঈদও খেতর গরু বেশি দেখিয়ার। কিতা বা লইছো নি গরু? না, তো আইছি দেখতাম। কত অইছে দুইওটা? দুইওটা নি? ইটা বিড়ি নি চাচা? এগুলো ইন্ডিয়ান বিড়ি। ইটা তো পুলিশে ধরবো। যাই হোক, আমরা দেখাইলাম আপনারারে লামাকাজি বাজার, আপনারা করউক্কা, জাউয়া, জোয়াদ আহমেদ, বড় গরু দাম কত জিগান জানান। গরুর দাম দেখাইমু আমরা, ছোট বড় সবটা দেখাইমু, লগে থাকউক্কা। ওটা কিতা বড় গরু নি? এগু দাম কত টেকা কও চাই? ও ভাই, আমার বা চাউতি দে। তুমি আমারে ডাকিয়া তুমি কল্লা ঘুরাইলাও। বিয়া করলিছো নি? বিয়া করলিছো? তে বিয়া করছো না, আরক বেটার কথায় তুমি কও 55, তে তুমি বিয়া করবায় কিলা? তুমি পরার কথায় চলো। হ্যাঁ? ইটা বেচিয়া 55 বিয়া অইতো নায়। তাইন ইগু কিতা বেচতা? বর্তমানে কোনটা লাগে না, খালি ইটা খানোকা খালি গাড়ি ভাড়া বাঁচে, আর কইন্যা বাড়ি ভাত বাঁচে। জি, চাচা। ইটা খড়িয়া চাচার চ্যানেল নি না? এগু সিলেটর ম্যাগাজিন, এগু আমি আমির হোসেন সাগরর চ্যানেল। সাগরর চ্যানেল। জি অয়, জি অয়। অয়। বাবা, কত দাম অইছে? দাম অইছে কত? দাম অইছে কত? মুখ বেজার কেনে বেটা? বিয়া কত করবায়, আমরা না করছি নি? তেউ আসলে তুমি বেজার অই গেলায়। বিয়া তো করবায়, আমরা না করছি নি বা? ও, আমরা না করছি নি? দাম অইছে নি গরু? কত অইছে ভাই? করে দিওর। এগুলো আপনার ব্যবসার গরু নি? এটা বিনাশ। যাই হোক, সুন্দর সুন্দর গরু আছে, কিন্তু দাম কম। অনেক গরু আপনারা দেখরা নি? গরুর অভাব নাই। এটা বা কিনছো নি? জি না ভাই, চলের ভাই। চলের। বাবা, গরুর দাম কিতা দেখলায়? গরুর দাম আমার চূড়ান্ত। দাম বেশি? দাম বেশি আমার। বিকের নি গরু? জি না, বিকের না বেশি। তে বিকের না তে দাম অইতো কিলা? বিকলে না বুঝতাম দাম বেশি। তারা না ক্রেতা তো বিক্রেতা হকলে। তারা দাম ছাড়ের না? জি না। তারা নৌকা দামে বেশি লইছে। জি না, বাজার অনেক টান। টান। জি। যাই হোক, ভালা আছো নি মামা? ও তো মামা ভালা আছি। দাম অইছে নি ভাইসাব? জি, ভাইসাব। ওর ভাইসাব, আল্লাহর ঘুমিলে। ওর নি? খালি খোর রাখি। মানে বেচার মতো নাই? মানে কামর নাই? না, না, এটা বেকামা। বেকামা একবারে। ইটায় আরো বিরক্ত লাগে। বিরক্ত মানে উহা নাই। যাই হোক, গরু এখনো মানষে কিনা শুরু করছে না, ঈদ আর কয়দিন বাকি মাত্র। ওই, আরো 8 দিন আছে। মুরব্বি বেটা কিনছইন নি গরু? না, গরু কিনতে পারছি না। দেখাত আইছইন নি? কিতা বাজারর অবস্থা কিতা? বাজারর অবস্থা ভালা আছে লাগু। আপনে বিয়া করলিছইন নি? আমি করছি না বেটা। বিয়া দুখান করছি। উবা রাও, মুরব্বি লগে মাতলে তুমি বাবা দিও না অখন। দুখান অবশ্য করলিছইন নি? আরো করতা নি? আরো করার ইচ্ছা আছে। ইয়া আল্লাহ, আল্লায় গজব পালাইবো বেটা, ইতা মাতিও না, বুড়া বেটা, দেখো চাই বুড়া বেটার হালত। একবারে দুনিয়ার ধান পানি এমনে জ্বলে নি, অউ যে পানি উনি আয়, এ খালি অতা বুড়াইন্তর কারণে। দেখো বুড়া বেটায় দুখান করিয়া বেটায় কয় আরো খান করতো। সৌদি আরব ছয়খান সাতখান করিলেন তারা বিয়া। হউ লাইনে মাররায় তুমি। আর লাইনে আমরা ভালা তোমার রে বাবা তিন, দূর দূর তুকু, তুমি রে ভাই তিন। ভালা আছে না নি? ও মুরব্বি বেটা, চাচা ভালা নি বেটা? আপনে ভালা নি না, না? বুড়াটা তুলছি, মাইর করিও না। বেটা বিয়া তিনখান করছইন, তুমি কখান? কামলা অকল রে বাবা, সব বুড়াইন কামলা। বুড়া অইয়াও কয় তারা বিয়া করতা আরো 14খান, এবলা চিন্তা করো, কইয়াত কামলা অকল। তা ডাটা কামলা অকল, ইতা হুরুত থাকতে যে শয়তান আছলা কিবা। চাচা ভালা নি? আপনে এরার লগর নি? ইগুন যে শয়তান। যাই হোক, ইতা বেটাইন্তরে খালি বাড়িত তো। বেটায়ও দেখো, আমার এক দাদা, বিয়া বেটা বেটায় বুলে তিনখান করি দিছইন। দাম অর না নি? দাম ইতা, ইতা দাম করো। করে দি মানে খরচ উঠে না। খরচ উঠে না। ইতা মাতে তো আরো লস। লস অয় না নি? কত দাম অয় ইটা দেখি? এই তুমরা আটো রে বা, তুমরা আটো। কত মানুষ 8000 না? 45 দাম, 45 দাম। 45 অর নি? কত বেচতা আপনে? 60 বেচতা। 60 বেচতা না নি? দেখি রে বা, ফুরুতাই ঘরে চাই। চাচা, ইটা কত দাম অইছে? কত অইছে দাম? 50,000। মাতাইলাম ওবায়দি, বাজলো ওবায়দি, কারণ কিতা? ই বড় মুসিবতো পড়ছি রে বাবা। মাতাই একবার, চুস মারি একবার, বাজে আর একবার। ইটা মালিক আপনে নি? ইটা আপনে দেখি মারিল্লা। ও, বুঝছি, বুঝছি, আপনে দলাল। দলালিও চলের বাজারো, খেয়াল রাখবা। আর একটা কথা কইরাম আমরা, হুনতে, আর একটা কথা কই। বাজারো দলালিও আছে, আবার দুই আঙ্গুলর কামলাও আছে। আপনারা সতর্ক থাকবা। এর মাঝে করোনা আছে। জি অয়। আমার পকেটো কেউ লাড়িও না, নাইলে সমস্যা আছে। পরে দি আমার ক্যামেরা এটা লাগাইল আছে। চাচা, দাম অইছে নি? কত অইছে? ইটা নিজর খেতর গরু নি? 3800-র, আপনার দাম কত? দুর বেটা, তুকু, আপনার দাম না, আপনার দাম না, গরুর দাম কইতায়, গরুর। 48 নি? যাই হোক, বেটার দাম 48 না, বেটা গরুর দাম 48। সুন্দর গরু। পুরোটা সাংবাদিক নি আপনি? না, অর্ধেক, অর্ধেক। অর্ধেক নি? অর্ধেক। আমার বউ বেচতাম। এদিকে হরবে না, হরবে? কিতা বেচতায়? আমার বউ বেচতাম, আমাকে কিনা নেওয়াও লাগবো তো। ওনো আছে নি, ওনো আছে নি? ওই, ওই। তে ফটো দেখাইলাও। ফটো দেখাইলে তুমি তো ওটা দিবা। না, না, ফটো দেখাইলাও, নিতাম কি বউ কিনি আজকে। আমি তুকাইরাম ওলা, ওলা এখন বেটার বউ বেচে নি, আমি তুকাইরাম। বহুত দিনে পাইছি। তে? কুরবানির পরে? আচ্ছা, কাজির বাজার, এর গরু বাজার দাম জানান। হ্যাঁ, কাজির বাজার আমরা যাইমু, আর গরুর দাম তো আপনারা বুঝরা। গরু মনে হয় বিকেন না, না? বেটা লুচ্চা নি? ইতা তো দেখি বিয়া কামলা হকলদিন পাইলিছি আজকে বাজারো। ইয়া মালিক, সারা বিয়া কামলাইন তো ভরা বাজারো আজকে। চাচা, কিতা রে, ভালা নি? দাম কিতা গরুর, বাজার অবস্থা ভালা নি? ভালা নি, বেশি না কম? না বা, গরু বেশি, মানুষও বেশি। তো মানুষ কিনে না নু মানষে? এ, মুতিচ্ছে, মুতিচ্ছে, দূর। ই কিতা করলা বাসা, মুতাই আনছো না নি? না বেটা, মুতাই আনতে আসলা বেটা, দূর। দেখো চাই আল্লাহ। মুতাই আনতে আসলা না নি? বিক্রি কিনে কম নি? দাম অইছে নি তবু? দাম অইছে নি? দাম অইছে? দাম অইছে নি দাম? দাম অর না নি? দাম কম না বেশি? কম না বেশি, কম না বেশি। ইটা কত দাম অইছে? 25,000। বেচতা কত? যাই হোক, দাম 35,000, বেচা 25,000। না, বেচা 25,000, দাম 35,000। আর এদিকে তো দারুণ ফেক, দারুণ ফেক, এদিকে যাওয়া অসম্ভব অইয়া দাঁড়াইছে। আর সামনেদি পানিও আছে না কিতা? বিয়া কে করতো? ই কিতা বেটা, বিয়া কামলাইনতে লগ লইলিছে আমার দেখি। ও, ইগুন দাম অইছে নি? ও ভাই, আও। পাঁচ পঞ্চাশে 2.5 লাখ নি? 50,000 করি নি? ইগুন তোর কম্বলে দি কিতা সোনা পড়ে নি ভাইয়া? না, না, সোনা পড়ে নি ভাইয়া, অখন তো আমারে কও। 25,000 টেকা গরু 50,000 করি দাম অর, এরপরে বেচরায় না, সোনা পড়ের ভাইয়া কম্বলে দি। ইগুন তো কিতা সোনা লেদে নি? ও চাচা বা, অগুন বুলে 2.5 লাখ দাম অয়, তাইন দিরা না। দেখো চাই এবলা কি মাত। সোনাও ইগুন বালা রবো। তুমি গরু বেচরায় না, বড় বড় মাত মাতরায় 2.5 লাখ টেকায়। বাবা, দাম অইছে নি? কত অইছে? দাম যার যেতু মনে কর, কত? সর্বোচ্চ কত অইছে? সর্বোচ্চ 60,000 দাম। 60,000 দাম, বেচতা কত? আর আমরা চাইছিলাম যে আর 5,000 গু পাই গেলে বেচিলাম। সে তো খান্দা কাছাই গেছে। জি, জি, জি। ই পানির মাঝে লস দিও, 5,000 কমাই বেচিলাম না। বেচিলিতাম নি আপনে কইন? বেচিলাই? বেচিলিমু। হয়। ইনশাআল্লাহ তাআলা। বেচিলাই, বাড়িত কই আইছো নি? জি, কই আইছি। তাইন ওর পারমিশন আছে নি? জি, আছে। রিসিট আছে নি? জি, আছে। রিসিট দেখিয়া, কারণ বেটি তো অর্ধেকর মালিক। জি, বেটি অর্ধেকর মালিক। ও, চাচারে কও দাম। কইলাম। কইলাম। বেটার দাম অইছে 70, আপনে কইলাউক্কা। 10 লামি গেছে আরেক কাড়ার মাঝে, দেখছো? ঠেলা খাইয়াও 10 লামি গেছে। অত 10 আরেক কাড়া লামি গেল দাম। তে 60-এ বেচলা না অনে আগে। যাই হোক, এদিকে কিতা দেখাইতাম রে ভাইয়ান, খালি পানি। না, পানি না, ফেক। পানি অইলে বালা আছিল, ফেকর মাঝেও বাজার চলের। অউ দেউক্কা, লামাকাজি বাজার। আপনারা শেয়ার করউক্কা, আমরা পরবর্তী বাজার দেখাইমু কাজির বাজার, সিলেট কাজির বাজার থাকি। লগে থাকউক্কা, উপভোগ করউক্কা সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও। সেলিম, আপনে ভারত থাকি দেখরা, অবশ্যই দেখউক্কা বাংলাদেশর অবস্থা এবং পরিস্থিতি। অউ দেউক্কা পানিয়ে ভরা দেশ। গরু, মানুষ আছে বেশি, গরুও আছে, কিন্তু বেচাকিনি কম, না নি বা মুরব্বি বেটা? কেনে বিকে না? দাম বেশি নি? অত বালা লাগে, অত মায়া তুমার, এবার বেচিলতা লইয়া আইছো, কি ফিরিত রবো? ইতা হুকনা ফিরিত দেখায় লাভ আছে নি? ইতা তো মায়া করবা, মায়া না করলে তো হে তার শর্ট করবো, দৌড়িবো। না জানি। বুঝছি, বুঝছি, মানে তারে এখন আপাতত থামাইবার লাগি, মায়ায় কররায় না, স্বার্থে কররায়, স্বার্থে কররায়। স্বার্থ আছে, আমি রাখমু, থাকলেও আমার আছে, হে নিরাই থাকতো। আচ্ছা, হুনো চাই, মানষে অত মায়া করি একটা জিনিস ফালে, ইগু আবার বেচিলায়, মানষর কষ্ট লাগে না? কষ্ট লাগবো তো। তে বেচো কেনে? ই তো আইতো যাইতো, একটা আইজ পর্যন্ত দেখলাম না একজন মানষে যে আমার কষ্ট লাগের গরুটা বেচতাম না, আর আজীবন রাখিলিমু, ইলা কেউ কইলো না। অলা একজন মানুষ পাইলাম না আইজ পর্যন্ত। ইলা তো কেউ রাখে না। কেনে রাখে না? 5 লাখ টেকা দি বিশাল লইলেও, আও বিশাল হে জিততে আইলেও হে আখতা বেচিলিবো 6 লাখ টেকা পাইছে। 6 লাখ টেকা। ইটার দাম কত অইছে? ইটার দাম 80। 80? 80 পর্যন্ত আছে। 80 হাজার অইছে না নি? জি ভাই। যাই হোক, 80 যদি অয়, তে আপনার বেচার দাম কত? ইগু অইলো কিসমত দেখমু, আরো যদি উপরে দি উঠে। এমনে আপনে দাম কত কইরা? আমি তো কেউররে 1 লাখ কই, কেউররে 10 কই, 10 যারারে কই, এরা বেজার অই যায়। মানে সেরা দেখিয়া কও, বালা কাস্টমার দেখিয়া? না, না, বালা কাস্টমার নায়, কই পরীক্ষা করি যে কে কোন ধরনর। না, বুঝছি, মানে বালা যদি দেখা যায়, একটু ফেন্টুট বালা, না, না, কাপড় বালা, 10 বলে কইলে যদি মারি যায় মাল। না, না, এই কথা। কত টাকা কইও না? না, না। তোমার যে মিজাজ কতখান? মিজাজ কতখান? কত অইবো ইটা? ইটা কত মন অইবো? মন তো কথা চাইলে ধরো 4.5 মন। 4.5 মন, 5 মন অইবো। অইবো। যাই হোক, নিজর খেতর নি ইটা? ও খেতর। খেতর। খেতর নায় নি? খেতর। ও বুঝছি, কিতার অয়? ও বুঝছি, ইটা ফালা গরু। কইতা না রে ভাই, ভুল তো মানষে করে, আমি ভুল করছি। খেতর। আচ্ছা, ফালা গরু নি ইটা নিজর? ঘরর নি? ঘরর। গাই ঘরর নি? গাই ঘরর। না বারার? বাড়িত গেলে যাও দেখাইমুনে। ও গাই ঘরর বাছুর নি? হয়, হয়। যাই হোক, বাজারর অবস্থা কিতা? দামর অবস্থা এখন? গরু তো বিকি কিনি খুব কম, আর কিছু গ্রামো গরু লইলিরা। গ্রামো? আর ইনো খালি বড় গরু দেখরা মানষে, কিনা বিকি খুব কম অর। কম অর, মানে? 80 থাকি নিচে যে গরু, 50, 30, 35, ওগুলা বিকের, কিছু গ্রামো বিকের, বাজারো খুব ওলা কম। বাজারো খুব কম বিকের, না নি? কম বিকের। যাই হোক, আমরা আছি লামাকাজি গরুর বাজার, আসলে বিরাট বড় একটা বাজার। গরু তো মনে হয় ই বাজার কম উঠছে, না নি? মোটামুটি বাজার হিসাবে অনেক যথেষ্ট উঠছে। যারা বাজার হিসাবে, বাজারো তো ফেকও। বাজারো ফেক আছে, এরপরেও যথেষ্ট পরিমাণ গরু উঠছে। আপনারা দেখরা যে ঐতিহ্যবাহী লামাকাজি বাজার বিশ্বনাথ। আমরা কিছু সময়র ভিতরে আপনারারে কাজির বাজারো ফেক লেগে যাবো, পাওয়ের মধ্যে ফেক লেগে যাবো, তাই যাবো না এদিকে, ঠিক আছে? আমরা এদিকে দেখাবো শুকনা শুকনায়, না কিতা? মাদ্রাসা মাঠো? হয়। ভাই, ভালা আছইন নি আপনে? আপনে কিতা ইখানো কুনু দোকান খুলছইন না কিতা? কুনু আননিস না নি? চলের নি এখন? আটকাইল নি? গরু বাজারর অবস্থা কিতা? গরু বিকের না দেখি? কম বেশি বিকের। ধন্যবাদ। যাই হোক, আমরা একটু ওবাদি যাই মাদ্রাসার মাঠো, জামিয়া ইসলামিয়া দারুল উলুম লামাকাজি। অউ দেউক্কা মাদ্রাসার মাঠ। কানাইঘাট গরুর বাজার যাইবানি কালকে 3টায়। দেখি ভাই, চেষ্টা করমু কানাইঘাট, কালীগঞ্জ, কালকে যে কুনু একটা যাইমু। কালীগঞ্জ, জকিগঞ্জ। দাম অইছে নি? ওই, হারাই দিছে বা। হারাই আরছিলা বেটা। দূর বেটা, তো কাঁচা ভাষা কইও না, ইজ্জত যাইবো গি। ও বেটা। মাল। ইতা ফালাও। অখন অখান কও, গরুর দাম অইছে নি? দাম 42 পর্যন্ত উঠছে। আর আপনার দাম কত? আমার দাম 55। ও, বুড়া কালো 55 বিকি দিবায় নি তুমি? ইটা 60 বিকলে তিন পানি আইতো না। গরুর তুমি নু কইলা তুমার দাম 55। আমার দাম 55। তে আমি তো জিগাইলাম বুলে বুলে তুমার দাম কত, তুমি কইলা 55। তে কইতাম আছলাম গরুর দাম। আমি ভুল করলাম, তুমিও ভুল করিলতায় নি। ইটা তুমি সই কইবা কিলা? তুমি কইবা, "ভাই, আমার দাম না, গরুর দাম কউক্কা।" ভুল কিবা আমি করলাম, আপনেও কইতা না আমার দাম। তে আপনে কইলা, আমি জিগাই আপনার দাম কত, কইলা 55। আমি ভুল করছি, কইতাম পারলাম গরুর দাম কত। এখন আপনে রুশে কইলা 55, ইটা তো খারাপ। ভুল করলে ভুল ধরিয়া দেওয়াটা অইলো গি বালা কাম। চাচা, ঠিক আছে না নি বা? ও মুরব্বি বেটা, কও বা, ঠিক নি কান? ভুল ধরিয়া দেওয়াটা বালা কাম না নি? এখন কউক্কা চাচা, বাজারর অবস্থা কিতা? বাজারর অবস্থা তো মোটামুটি। বিকের নি গরু গরু? না, এবার তো বিকের উকের না। তে দাম বেশি না কম? দাম বেশি উত্তম নাই। উত্তম নাই। কিন্তু হেরা নু ছাড়ের না তে, পাইকার যারা আছে। তারা ছাড়ের না। গরু দুইবার জাগা নাই, কেউ খাওয়াইবার জাগা নাই। আমি আমার বাচ্চা আনছি, অত আজ আমার ঘরে গরু। ও তো মানে, হ্যাঁ। চাইরা ঈদর আগেই ছাড়তা এখন। ছাড়তা। এখন কম অইতো পারে, বেশি অইতো পারে। যাই হোক, শেষ ফাইনাল খেলাত। ফাইনাল খেলাত কিতা অইবো বুঝা যার না, তবে গরুর বাজার দেখউক্কা বিশাল। ফাইনাল হলে জিতইন না। সবে জিতইন না। না, না, একজনে জিতইন। হয়তো বেচরা হকলে জিতবা, আর নাইলে কিনরা হকলে জিতবা। মানে ও খেলা তো অইবো না ইনশাআল্লাহ। তবে বেচরা হকলে লস খাইবা। লস খাইবা নি? ইবার কুরবানি ইলা অইতো না মনে হয়। না, বেশি ভাব ভালা নাই। ভাব ভালা নাই। পানি, পানি। এরপরে মিডিল ইস্টর রুজি নাই, লকডাউন ভিতরে আছে। ফাইনালি বাংলাদেশ করোনা। যাই হোক, চাচার কাছ থাকি মূল্যবান কিছু কথা শুনলাম। ইবার হিলা মাইনষে দিতা নায়। চাচা, যাই কি রে, বিয়া করলিছো নি? বিয়া করছো না নি? আমি ভাবছিলাম রে পুত, তুমি মনে হয় বিয়া করছো না। হ্যাঁ। না, বেটা, এখন গরু বেচিয়া বিয়া করতা, ওগুলো কানাকানি করা দেখছি আমি। ওগুলো সমস্যা হয়। আমার হড়ি, আমার হড়িয়ে পছন্দ করতা নায় রে বাবা। আমার হড়ি জোয়ান। আমি তোমার লগে পরে মাতমুনে চাচা, আঞ্জা বাদে মাতমুনে। যাই হোক, ও দেখউক্কা, পানির মাঝখানো কিন্তু বাজার, ও দেখরা নি। দেখরা নি, চতুর্দিকে পানি আর মাঝখানো গরুর বাজার। ও দেখউক্কা গরুর বাজার, আমরা আইছি ভাই বলে বড় গরু মিলে ভাই, কিতার বড় গরু? এটা দাম অইছে নি? দাম অইছে। তুমি না মারছিলা আগে গরু ইটা করে দি? মারছে না, হামাই গেল তুলার লাগি। দাম কত অইছে? 45। বেচতা কত? ওজন কত আন অইব? 2.5 মন। 2.5 মন নি? 2.5 কেজি। যাই হোক, মানুষ, আমি ওখানে কইছিলাম একবার যে ফান খাইরায়, দেড় জারোটা খাই না, দেখিয়া খাইও। ওলা দেড় জারোটা খাইয়া ও উতাল ফাতাল মাতরায়। ওখানে বলে 2.5 কেজি বলে গরু হয়, চিন্তা করো চাই। ও দেড় খাওয়া খাইলে যেটা হয় একই অবস্থা হয়। যাই হোক, আপনারা যারা গরুর দাম, গরুর বেচাত আইবা, ডেট দেখিয়া খাইবা, ডেট ছাড়া ফান টান খাইবা না, সিগারেট খাইবা না, নাইলে উতাল ফাতাল বেড়া লাগি যিবো। ও, ওগু দেখো, এগু লাগে বেটার, মাই গিয়ে মাই। যে সুন্দর গরু, বেটাও যে আসি। কিতা রে বউ, শোনা পারলানি? মাই গিয়ে শোনা কয় যে আসি রে বউ। আলহামদুলিল্লাহ। গরুর দাম অইছে নি? দাম অইছে 35। ই কিতা কও? অত বড় গরু 35 দাম অয়। আরে তুমি তো কুন্তা খাইরায় না, তুই অত বেতাল দাম কও কেনে? ইগু দাম 35 করনি? 30, 35, ইগু 2.5 মন অইবো গরু। মানে বাজারর অবস্থা ভালা নায়, না নি? না। বেশি ভালা নায়, না, দাম তো 30 অইছে। কোনটা বেটা তুমি 70 দাম করছো, দিত না? কোন বেটা দিত না, কও চাই? জুরে লইয়া যাইমুগি, দিতা না, খালি দেখাইয়া দেও আমারে একবার তা। ও বেটা নি? ই বেটা হুরুত্তা মানুষ, বেটা আল্লাহ মারি করতে পারবো নি। বড় অইলে কিবা মারি করলাম। ও বা, ভাই সাহেব, দাম কত কইছইন? 75 নি? বেচতা কত? তোমরা কত বেচতায়? 75? 1 লাখ কইছো। 1 লাখ কইছো, আচ্ছা, আমারও বেড়া সেড়া লাগি যায় মাঝে মাঝে। কিতা করে, মারতে মারতে রান। ও, ভাই, তুমি আইছো নি? মিস কল মাররায়। যাই হোক, ইটা গরুর খেতর গরু নি? খেতর নি, নিজর খেতর নি? মানে, দূরও বুঝছো না, আমারও ভুল অইছে। মানে, তোমরা গরুর গরু নি? আচ্ছা, আচ্ছা, বুঝছি। গরু বাড়া কোনটা থাকে, ওটা বিচার করছে। বাড়া আছে নি একটা? ফার্মর গরু। আচ্ছা, যাই হোক, এখন এটা বেচতায় কত? 1 লাখ। দাম অইছে 75। বয়স কতখান অইছে? দাঁত কটা? চাইরটা। তে তো বয়স ভালা আছে। এগু আগের নাকি তানু লাগে? বাজারো আনবার আগে আগে এগু পয়সা পয়সা করাই আনিও। তো গরু ভালা দামে বিকবো। চাচায় আগের বার দেখিয়া দেখছইন যে এগু নিলে। আর বাবা, এটা 3 থাকি 3.5 মণ মাংস অইব। বাবারে, তুমিও গলা কাটাত আইছো, আমি বুঝছি। তোমারও খেয়াল অইছে, বেটারে, এবারে গলা কাটিলাই। আচ্ছা, 3.5 মণ মাংসর দাম যদি 75,000 টাকা অয়, তে কত অইছে? 3.5 মণ দাম মাংস 500 করি নি। এটার উপরে 3.5 মণর উপরে এটা তার 1 কেজি অইতো না। ওজন কত করি? মন কত করি এরা দেখো। ওটা তোমার বাপ কিতা কসাই আছলা নি? না। তে তুমি বুঝলা কিলা 3.5 মন উপরে হইতো না? আমরা প্রতি বছর ইটা গরু লইয়া দুইটা তিনটা কুরবানি দেই। কুরবানি দেও। হ্যাঁ, ও বুঝছো? তে তোরে পুত আর আমি কইতে পারতাম না। আমি মনে করছিলাম তোমার বাপ মনে কসাই আছলা, লাগি যেলা আইডিয়া করি কইরা যে 3.5 মনর উপরে 1 কেজি হইতো না। হয়। যাই হোক, বেটার বাপ কসাই না, তোমার বেটা আইডিয়া আছে। চাচায় মাপিলে আদি ধরিয়া ওজন বুঝতে পারইন। যাই হোক, গরু আসলে সুন্দর আছে, চাচা, আর একটু ভালো দেখো, তারা দেয়নি। আর তুমিও তো এড়াও কেনে? ই সিফাত ভাই এড়াইরা, আমি বুঝলাম না কিতা বিষয় হইছে। আমার আসিয়ে নি? শরীর গতর ভালা আছে নি তে আপনার? আচ্ছা, আচ্ছা, গরু দেখাত পারবো। নদীত পড়ি গেছি, ইনশাআল্লাহ কিতা করবা এখন? জি। অত লম্বা ভিডিও, এটা তোমার কে দেখবো আর কে? ও পুত, আমার এখানে 300 জন আছইন অলরেডি, আর দেখা লাগতো না, এরা দেখলেও হইব। আর রাইত পাইলে দেখবা 20,000 হয়ে গেছে ইনশাআল্লাহ, এটা মানুষে দেখের, বুঝছেন নি? যাই হোক, বিয়া করছো তো? ভুল হইছে রে, বাবুরে জিজ্ঞাসা করলাম, তুমি তোমার মনে কষ্ট নিও না। ক্যামেরা গেছে কি হবায় আর কি। যাই হোক, আমরা গরু বাজার দেখাই। জি। ও ভাই, ও ভাই, তোমার বাড়ি কোন? অনুভব, অনুভব, বাড়ি কোন? বাড়ি নোয়াগাঁও। নোয়াগাঁও। এখন গোবর থাকি আনছো না বাড়ি থাকি? এগুলো আমার কিনা। হ্যাঁ? এগুলো আমার কিনা। কিনা গরু নি? কিনা গরু দিয়া অত পাওয়ার টাইনা টুনি আমরা দেখাইতাম করি। আমরা তো এ মরা এগুন কিনো কিতার লাগি? মরা ওগুলোর কিতা করবা যে? কত কিনছো? এটা তো কিনছিলাম 50,000। 50,000, এখন দাম কত হয়? এখন দামও 45,000। তে অসুবিধা, 5,000 লাভ আছে। 5,000 লাভ হইলে ভিডিও বাড়ি বেচা লাগবো। 5,000 লাভ হইলে নি? হ্যাঁ। তে কিতা করবা, বেচিলাও, সমস্যা কিতা? 5,000। গরু কটা লইছো? গরু তো আছে, কয়েকটা আছে। এগু দেখা না দেখি? এটা দেখা। দেখা নি? বিশাল। বিশাল। বাড়িত কই আইছো নি তে? বাড়িত কই আইছি, বেচিমু 60,000-এ। কইছুন নি? তাই না, পারমিশন আনলা না, 40-এ বেচা যায় নি? তো বেচিলতা আনলা নে। ই তো বেদিশা হইছে ভাই, এগু লইয়া আইতে আর যাইতেই ফেকর মাঝে কাম শেষ। বাড়িওয়ালা এখন 50 ছাড়া বেচছে না। বেচছো না। এখন বাজার কিতা লামাইল নি? বাজার লামাইল। সামনে তো উঠবো নি? আল্লাহ জানে। আল্লাহ জানেন। যাই হোক, আমরা আছি লামাকাজি গরুর বাজার, ও দেখউক্কা, অনেক মানুষ আছইন, কিন্তু গরু বেচা কিনা অর না। খালি দাম দর অর, আর কেউ কেউ আছইন গলা কাটা, আমার চাচার লাগান। বুঝছো নি? 1 লাখ টাকার গরু 70,000 টাকা দাম করে রাখতে মাইনষে ব্যস্ত গিলা। ঠিক আছে না নি? তুমি অত আস্তে আস্তে মাতো, মানে আমি বুঝলাম না। না, না, তুমি বেটি। মাই গো, যে গিয়ার লাগে চাই না গো। তুমি রে ও, তোমার ক্যামেরা ধরি যদি তে এক মাত মাততে 1 ঘন্টা যাইব কি আমার। রিল সারা নষ্ট হয়ে যাব। পারলে একটু জিরো মাতো, কতখান ওজন ওখান গো? 50 কেজি। বেচতা কত? দাম কত হইছে? 70 হইছে নি? বুঝছি, তুমি মনে হয় বেশি খাইলিছিলা, খাইয়া মুখ ধুইছো না, এর লাগি ঘুম লাগি যার তোমার। তোমার আর মাথায় যাইতো না, তুমি যে বাপ লইরায়। ও ভাই, এটা কার? তোমার নি? এগু তো পেট লামের দেখি। খালি ফেনা খাওয়াইছো। দাম হইছে নি? দাম হয় না, এখন বাজারে এলাম, দাম হয় না। হয় না নি দাম? হয়, হয়। যাই হোক, ও দৌকা, এগু দামও হয় না বলে। গরু তো সুন্দর গরু। একবারে হইছে না নি? আর তোমার দামও জিগাইতাম কিতা, কইবায়ও কিতা। এটা হইছে নি রবো? দাম হইছে নি? ইয়া মালিক, বড় বড় গরু দাম অর না, ও দেখো চাই। বড় বিপদো আছইন এরা। লওয়া না ঘরর? ঘরর না বেচলে আর 1 বছর থাকবো, সমস্যা কিতা? বাড়বো মাল। পুঞ্জি হামাইবো, মাল বাড়বো, পুঞ্জি হামাইবো, মাল বাড়বো। পুঞ্জি হামাই না নি রাখলে, বুড়া বসি টুসি কামাই লাগে না নি? তোমার পুঞ্জি হামাইছে নি? হামাইছে না নি? তুমি মনে হয় খালি খেতর ঘাস খাবাও। যাই হোক, মাদ্রাসার মাঠো আছি আপনারার লগে, আমরা দেখউক্কা। ভালা নি রবো মুরব্বী বেটা? দাম হইছে নি? মানে একবারে পাইকারি দাম শুরু হয়ে গেছে। বিড়ির দামে গরু দিলাও। কত হইছে দাম? দাম হইছে গরু আড়াই। যাই হোক, আমরা শেষ করিলিমু লাইভটা। আপনারা দেশ বিদেশ যে যেখানো আছইন, ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। আমরা চেষ্টা করলাম ঐতিহ্যবাহী লামাই থাকি ভিডিও দেখাইবার লাগি। প্রচুর পরিমাণ গরু উঠছে, দেশি গরু বেশি, সব খেতর গরু। ওটাও, ও দৌগা, সারা গরু খেতর। ইটা কার? আপার নি? ওজন কতখান অইবো? 3.5 মন অইবো। এগু খেতর গরু নি? খেতর? খেতর গরু। তা হাছা কথা কইবায় নি? দেখো, যাহা বলিব, মিথ্যা বলিব না। এখন দাম কত অইছে কও? 70 অইছে নি ওটা? ওটা 70 দাম অইছে নি? ই কিতা ওটা গরু ওলা অবস্থা নি? ইলা বেচতা পারবায় নি, ইলা বেচতা পারবায়? এগু কত টাকার গরু আছে? মানে কত টাকা বেচতা পারবা আশাবাদী আছলায়? 1 লাখ। কিন্তু অউ জাগাত 70 দাম অর। ই কারণ কিতা? বুঝতা পাররায় না। যাই হোক, ইটা খুবই দুঃখজনক। ইবার যে কত গরু ব্যবসায়ী অকলর ঘুমো মাঝে বিভ্রানি উঠবো, ইটা কেউ কইতা পারতা নায়। ইদর দিন রাইত থাকি যে ঘুমো বিভ্রানি শুরু অইবো, একেবারে 2 সপ্তাহ অন্তর খালি বিভ্রানি উঠবো। কারণ গরুর যে দাম, কত টাকা যে লস অইবো এরার, ইটা হিসাব ছাড়া। যাই হোক, ইবার মনে হয় কুরবানি কম অইবো না কিতা? কিতা রে মুরব্বি বেটা? কুরবানি বেশি অইবো। গরু আছে নি তুমার দুই একটা? তে তুমার কথা বিশ্বাস করা যাইতো না, বেশি অইবো। তুমি বাজার গরম করবার লাগি ইতা কররায়, বুঝছি আমি। কিতা খবর? দাম অইছে নি? তুমি কইতা পাররায় না। যাই হোক, আমরা মাদ্রাসা মাঠ, লামাকাজি গরুর বাজার, অখান থাকি দেখেন, দাম অইছে নি? কত অইছে? 50। গরু ইটা কিতা কচুয়া কালার নি? কচুয়া কালার নি ইটা? হ্যাঁ? নেরালাল নি? আমি আর কই কচুয়া লাগে, অখন দেখি নেরালাল। বেচতা কত? 60 পাইলে পারবো। 55 দাম অইছে, তো খাসাই গেছে তো। ই বেটারটা তো 1 লাখ টাকার গরুর দাম অয় 75, 25 হাজার কম, আর তুমার তো 5 হাজার কম, বেচলায় না কেনে? পড়তা পড়ে না নি? বাজার কিতা বুঝো, কাস্টমার আছইন নি? বিকের নি গরু? এখন কাস্টমার নি না, এরা দেখরা না, তা মিসকির কিতা বুঝতায়? দেখরা। আর আমার লাখানও খালি আন্তাজি দাম জিগাইরা। যাই হোক, অউ একটা গরু দেখিয়ার বাক্কা মোটা লাগের। দেখিলাই ওটা দা। ইটা কার বা গরু? তুমার নি? গরু বড়, মানুষ ছোট, বুঝলাম না কারণ কিতা। দাম অইছে, দাম অইছে। কত অইছে? 1 লাখ 5, বেচতায় কত? 1 লাখ 5 দিলে অইতো নায় নি? দেখো, আমিও এক কাস্টমার আছি। এগু ঘরর গরু নি, ঘরর গরু। কুন জাগার? মুন্সিরগাঁও, ও ভাই মুন্সিরগাঁও। বুরকির মুন্সি, আইছো নি তুমি? আচ্ছা রে, বসো না। যাই হোক ভাই সাব, ভালা থাকউক্কা, হাজির বাজার দেখবা অবশ্য, লগে থাকউক্কা। আমরা হাজির বাজার যাইমু। চাইর দাঁতো নি ইটা? দাম অই গেছে নি? যাই হোক, দাম দর চলের, কাস্টমার আছইন বুঝা যায়। কালকে যাইবা কালীগঞ্জ বাজার অবশ্যই। লগে থাকউক্কা, ভালা আছইন? আর সিলেটর magazine YouTube channel থাকি আমি আমির হোসেন সাগর আপনারারে দেখাইলাম। আবার আর একটা কথা কইরাম, আপনারা যারা লগে আছইন অবশ্য আপনারা কপিরাইট করবা না ভিডিও, আমরা বারবার কইরাম। অনেক চ্যানেলে আমরার ভিডিও নিয়া কপিরাইট করইন। সিলেটর magazine YouTube channel থাকি আমরা সবসময় আপনারারে এই ধরনের সুন্দর সুন্দর ভিডিও দেই, কিন্তু কপিরাইট যারা কররা তারারে আমরা সতর্ক করি দিলাম, আপনারা করমু এবং খুব তাড়াতাড়ি করমু। যে ভিডিওগুলা আপনারা বালাগঞ্জর একটা পেজ সহ অনেক পেজও ছাড়ছইন, এই ভিডিওগুলা ফালাই দিবা আমরা আশা কররাম। দাম অইছে নি? দাম অইছে? কত অইছে দাম? জি? 80 হাজার দাম অইছে নি? 80 হাজার অইছে। বেচতা কত আপনারা? 1 লাখ বেচতা। যাই হোক, কম বেশি দাম দর অর, তবে বেচা কিনা কম অর। আর বাজার কিতা অইবো শেষ পর্যন্ত কেউ কইতা পারতা নায়। লগে থাকউক্কা, আমরা অন্য ভিডিও দেখানির চেষ্টা করমু। ধন্যবাদ। আমরা অন্য বিদায় নিলাম, আল্লাহ হাফেজ।